자, one hot summer day, one. 이거는 어느 하나의 이런 뜻이야. 뭐라고? 어느 하나의 어느 뜨거운 여름날, an ant, 하나의 개미가 was carrying. 자, carry는 운반하다지 그지? 그지? ing 붙이면 두 가지 뜻 중에 하나라고 생각합니다. 하는, 하는 것. 아니면 하는 상황이야. 알겠지? 뭐뭐 하는 상황이야. 자, 그러면은 하나의 개미가 was carrying. 운반하고 있는 was는 이다, 있다, 상태이다니까 운반하고 있는 상태였단 말이야. 뭐라고? 운반하고 있는 상태였다. 다시 말해서 운반하고 있었단 말이야. 자, 3030 하면 다 나와요. 나중에. 세베론이 뭐예요? 응? 세베론이 뭐냐? 야, 아직 그거 안 했잖아. 지금 할 거야. 몇 번이야. 자, 이렇게 이어서 나갈 거야. 자, carrying. 운반하고 있는 상황, 상태였단 말이야. a straw. 뭐를? 지푸라기를. in his mouth. 그의 어디에? 입에. 그지? the straw was long and heavy. 그 스트로는 지푸라기는 was long, 긴, 그리고 heavy, 무거운. was는 그럼 뭐야? 이었다, 있었다, 상태였다. 중에서 뭐야? 이었다. 길고 무거운 이었다야, 상태였단 말이야. 그러니까 길고 무거웠단 말이야. 다시. 자, 이것만 잘 알아두세요. am, is, are는 무슨 뜻? 이다, 있다. 그지? 어떤 상태이다. 이거란 말이야. 부정할 때는 뒤에다 not 붙이면 되겠지. 그지? is not, are not, isn't, aren't. 이렇게 하면 된단 말이야. was나 was는 과거지? 이거는 이었다, 있었다, 상태였다 이거지. 그지? 뭐라고? 이었다, 있었다. 어떤 상태? 이었다. 자, 이거 잘 기억하면은 이제 b동사 나와도 어렵지 않단 말이야. 자, 다음에 several times, several은 숫자로 표시하면 다섯 번, 여섯 번 정도야. 몇 번 정도? 다섯 번이나 여섯 번. 그러니까 여기 그냥 몇 번, 몇 번. times 하면은 번이라는 뜻도 있고, 몇 배 라는 뜻도 있어. 뭐라고? 몇 배. 여기서는 몇 번. the end. 그 개미가 dropped. 뭐 했어요? 떨어뜨렸어요. the straw. 뭐를? 그 지푸라기를. 자, drop은 떨어뜨린다. dropped. 뭐야? 떨어뜨렸다 됐지. but each time. 그러나 매번. 뭐라고? 매번. it picked the straw up again. 그것은 picked up 하면은 주워 올리다 이거지. 그지? 그 지푸라기를 다시 주워 올렸어요. at last. 마침내. 뭐라고? 마침내. 자, 마침내. the end came to a stream. 그 개미가 came. 갔어요. 어디로? to a stream. 개울가로. 자, 우리가 인터넷 같은 거 방송 볼 때 스트리밍을 하지. 그지? 그 뭐야? 화면이 뭐야? 스트림되어 온단 말이야. 개울처럼 데이터가 줄줄줄줄 흘러서 네 폰으로 들어온단 말이야. 그래서 그걸 뭐라고 하는 거야? stream이라고 한단 말이야. 자, for a person. for는 누구를 위해서라는 뜻도 있지만 여기서는 누구에게 있어서 누구에게 있어? 이거야. 한 사람에게 있어. it was a very small stream. 그것은 아주 작은 stream. 뭐였어요? 개울이었어요. how could it get to the other side? 어떻게 could it get? 그것이 갈 수 있을까? get은 도달하다 라는 뜻이에요. 여기서. to the other side. 다른 쪽으로. 자, 두 개가 있을 때 하나는 one이라고 해. 뭐라고? one. 다른 하나를 뭐라고 한다? the other이라고 해요. 알겠지? 하나는 one. 다른 하나를 뭐라고 한다? the other. 그러면 이쪽 편은 one side이고 다른 한 편은 뭐야? the other side가 되겠지? 자, 다 썼니? 이렇게 쓰면 되지? it put은 놓는다 놓았다 이거지 그지? 여기서 놓았다가 되겠지. it put. 만약에 놓는다 현재형이라면 어떻게 해줘야 돼? s 붙여줘야 된단 말이야. 알겠습니까? It put the straw over the water.